형님 갱플 한 판, 야무지게 한 판 하겠습니다. 야무지게 한 판 갱플. 근데 이렇게 요즘에 얼굴에 옛날에 피부가 좋아가지고 얼굴이 뽀송뽀송했는데 왜 이렇게 기름이 잘 생기지? 어우 좋아. 좋아 간다. 물티슈로 얼굴 닦는 거 틀딱이라고? 와, 너네 갈비탕 먹으러 저기 뼈이장국집 가서 물수건, 손수건 주면은 이거 안 해? 이거 안 해? 국룰인데? 이거 한 다음에 이거 안 해? 와, 이걸 안 해? 아니, 다 하는 건데 그거? 와 진짜 겨드랑이까지 닦아야 된다고? 나는 그 정도까진 아니긴 한데 아니 좀 그 정도까진 아닌데 아 겨드랑이까지 아니 그 정도까진 아니고 예. 로션 다 닦인다고? 아니 난 로션을 안 바르니까 로션 나는 어디 뭐 진짜 큰 외출 있을 때 아니면 안 발라요 로션. 아니 뭐 소중한 얼굴이라고 씨발 로션을 바르냐. 그 끈적끈적하고 그냥 귀찮기만 한데 그죠. 로션 안 발라. 아 가끔 좀 건조할 때 있어요. 어 맞아 좀 겨울에 좀 건조하고 그럴 때 있는데 그냥 건조한 채로 사는 거지 뭐 무미건조하게 그냥 에센스 안 바르는데? 아니 난 외출할 때 정말 가벼운 외출이다 뭐 편의점을 간다 동네 친구 만난다 무조건 안 씻습니다. 그냥 모자 뒤집어 쓰고 무조건 안 씻고 아무것도 안 바르고 그대로 나갑니다. 근데 이제 뭐 여자친구 있을 때는 그럴 때는 예, 눈썹도 정리하고 머리도 이쁘게 뭐 드라이도 하고 뭐 그리고 로션 바르고 선크림도 바르고 비비 바를까 말까 고민하다가 엄마가 쓰는 비비 있거든 바를까 말까 고민하다가 안 바르고 그러고 이제 뭐 이렇게 데오드란트 이렇게 발라주고 그 정도 옷도 신경 써서 입고 뭐 그 정도 돼야 이제 뭐 데이트하는 정도 돼야 신경을 쓴다 그죠. 일단 장실 지금 씻었냐고? 아니 당연히 안 씻었지 우리 깜부잖아. 아, 씨, 올라프, 쟤, 어제, 나한테 입 털었더네요. 일단 차단을 하자. 피비린 내 나는 복수를 선사하마. 차단하고, 수환사의 협곡에 오신 것을 환영합니다. 어차피 라인전 이기기 힘드니까 전버
않았다. 개 존버 합시다. 개 존버하고 그러니까 미용실 가야 되는데 존나 귀찮네. 죽여주진 않겠다. 미니언들이 상성되었습니다. 동네 친구가 여자라면? 아니 근데 여사친이라는 거를 제가 안 만들어봐서 모르겠지만 여사친 만나러 갈 때 신경을 쓰는 것부터 여자로 생각하고 있다는 거 아니야? 그럼 여사친 아니지. 빌지워터 쥐새끼. 여사친 진짜 그냥 여자 여자로 안 보이는 그냥 친구면은 신경 안 쓰지 않을까? 뭐 없어봐서 모르겠습니다만 나는 바닷물과 소금으로 다시 태어났다. 착취될 걸 그래. 빌지워터는 다시 돌아갈 때가 되었다. 쓰레기 같은 놈. 어이구. 이게 안 맞아? 말은 필요 없다. 몸으로 보여줘봐. 쓰레기 같은 놈. 심판의 날이 다가온다. 와, 승리야. 적을 처치했습니다. 적을 처치했습니다. 죽음은 날 반기지 않더군. 화약 맛 좀 봐라. 아이씨 왜 이렇게 흘러. 모조리 불살라주지. 아니 너무 흐르잖아. 적을 처치했습니다. 연락 깊이 잃고 내 걸 되찾아주마. 올라프님 바텀 더 졌네요. 저 버스 탈게요. 버스 타고 탑자이 할게요. 아니 탑시팅 받았으면 캐리했어야지 그죠? 천천히 죽여줄래. 근데 진짜 솔캐리 오지게 따인 다음에 캐리 당하면? 변수다. 화약통이다. 돈 내놔. 응, 안 싸울 거야? 난 좀처럼 믿는 법이 없지. 용서는 절대 안 하는 말이야. 적을 처치했습니다. 자비는 내 배와 함께 사라진 지 오래다. 타올라라. 이 맛이야. 전체 존나 마렵긴 하다 그죠? 배신은 상처에 소금을 뿌린 것만큼이나 쓰라리다.
위험의 파도를 타고 내가 돌아왔다. 쓰레기 같았고 금화를 내려와 가차없이 쳐다나봐. 너 뭐 다이브 칠라 그랬어? 내가 없을 때 바짝 친다. 아이고 잘못 썼다. 야이씨 부대네. 금화를 내려놓아. 너 뒤졌어. 나 템 제대로 갈 거야. 아니 슈발 어제 극딜 갱플 하려다가 예능 갱플 하려다가 그거 했는데 나 템 제대로 갈 거야 이 새끼야. 도끼 맞추면 라인 밀리죠. 타밍 할 겁니다. 배신자에게 참이란 없다. 어, 근데 너무 센 거 아니냐 이거? 오, 잘 맞추는데? 아니 이 사람 우체올 아니야? 증오는 어린애들이나 쓰는 말이지. 끝내놔. 화약만 좀 봐라. 총이든 칼이든 상관없지. 이거 타고 가자. 아, 내 사전에 인내심이란 없지. 쓰레기 같은 놈. 또 간다. 뭔지 똑똑히 보여준다. 그렇지네. 학살자의 부두에 매달아 버려라. 금화를 내놓아. 말을 많이 못 하겠다. 이거 집중해야 되거든요. 타오르는 불길 속에서 난 내 증오를 보았지. 그렇지. 대포 못 참지. 또 탑질라 그러네. 아군이 당했습니다. 오시. 적을 처치했어. 어, 탈탔다. 타올라라. 쉽게 죽여주진 않겠다. 여기. 피하고. 어. 제압되었습니다. 떨어지네. 프리징 당하면은 어쩔 수 없다. 프리징 당하자 그냥. 빌지워터 쥐새끼
절대 믿지 마라. 아니 이건 난 제압킬까지 붙어가지고 죽으면 안 돼가지고. 나 궁 써줬잖아. 그럼 탑 봐줘야 돼. 궁 누린 거 알지? 어. 나 두려워. 나는 바닷물과 소금으로 다시 태어났다. 한방 클리어 되네. 도끼 썼네. 싸워도 이길만 하거든요. 쓰레기 같은 놈. 빌지워터로 다시 돌아갈 때가 되었다. 귀엽다, 귀여워. 아주 속이 타재, 애간장 타재. 몸으로 보여준다. 포탑을 파괴. 아, 궁 있으면 이길만도 한데 궁이 없어가지고. 더블유 후렸나 보다. 아까 쓰긴 했는데 후렸네. 죽음은 날 반기지 않더군. 인장 한번 빼줘도. 쓰레기 같은 거. 이번엔 감자. 인장질 해주고. 효과 만점이고. 두 칸 달달하네. 두 칸 맛있네. 너무 맛있다. 나 닌탑 살 거야. 저번에 신속신 사서 개발렸는데. 잘 가고. 료비 하나 세워주고. 뭘 가야 완벽하게 조질 수 있을까 이 개새끼를. 난 좀처럼 믿는 법이 없지. 용서는 절대 안 하고 말이야. 아, 왜 맞냐. 연놈이나 죽었나 봐. 간다. 이놈이 다시 폐에 오르셨다. 짜증나? 차비는 그걸 아는 새끼가 그랬어. 배신은 상처에 소금을 뿌린 것만큼이나 쓰라리다. 아군을 하였습니다.
개만다. 진짜 개빡 개만다. 놈의 파동을 타고 내가 돌아왔다. 어, 내가 이 중요한 탑매치어 버리고 자꾸 써주잖아. 나이스. 역시 나이스. 13대면 절대 안 지겠는데? 슈발 도망가. 깨하고. 내가 실수해서 조질 뻔했네. 이런 건 내 영혼은 그대보다. 포탑을 파괴했어. 아, 좀 됐다. 아, 13 대고 싸울 걸. 아, 이씨, 너무 객기로 했나? 이 녀석 화약통 좀 잘 까는데요? 너무 감정적으로 했나? 올라프, 올라프, 올라프 간다. 빼야돼, 빼야돼. 버려 버려. 한 가지. 악을 당했습니다. 와, 이거 추노가 장난 아닌데 이거. 욕 먹으러 가는데 내가 막아 볼까? 내 심정에게 자비란 없다. 주자. 괜히 던져진다 이거. 아니 뭐야, 클릭이 안. 오늘 실수 왜 이렇게 많이 해? 불카에 긁어주고. 아, 나 때리지 마. 아니 나 이 게임에 감정이 너무 많이 들어가 있어서 그런가? 화이팅 실수 왜 이렇게 많이 해? 나 클릭이 잘 안 된다. 괜찮네, 2차 밀었으니까. 이런 건 괜찮아. 근데 여기서 갱당에 죽고 이제 저거만 아니면 돼요. 2차 밀고 죽었으니까. 텔 있고. 됐어, 됐어. 아, 어차피 나 크면 좋은데 돈 많이 벌었잖아. 좋아. 근데 뭔 템을 가야 될지도 모르겠네. 뭐 가지? 프리빌드는 별로 안 좋은 판이에요, 이거는. 그러니까 화약통 많이 터뜨려서 불칼을 좀 많이 긁어야 되는 판이거든요. 안 되겠다.
야, 씨. 나 안 왔으면 죽을 뻔했잖아, 너. 신지드 슬로우 느려지는 것 같다. 징수도 괜찮긴 하겠다, 그죠? 집중, 집중, 끝까지 집중. 포탑을 파괴되었습니다. 독사는 크게 필요가 없을 것 같아. 이거 유채워 없지. 전장의 지분자 효과 만점이고 적의 억제력을 파괴했습니다. 심판의 날이 다가온다. 도망가, 람모스 먹고 도망가, 그렇지. 어이쿠. 나 돈이 좀 많긴 했다, 근데, 그죠? 별론데 이거? 차라리 중모나
곰드라 이런 게 나을 것 같아. 점화가 하나밖에 없어. 곰드라가 좋겠다. 모조리 불살라든지. 세릴자도 강 나오면은 좀 괜찮고. 아 이거 안 끝나잖아. 좀처럼 믿는 법이 없지. 용서는 절대 안 하고 말이야. 흔들어야 될 것 같은데. 답차이네 올라프야. 답차이네. 일로와 씹새야 일로와. 어제 딱 채팅 이렇게 쳤거든요. 똑같이 쳐줬어. 바로 나가버렸네. 좀 듣고 나가지. 아니 좀 듣고 나가지. 왜 그냥 나갔냐. 어제 제가 12킬 8데스인가 12킬 9데스인가 하고 졌거든요. 이 개새끼가 탑차이 인듯 이지랄 해가지고 존나 빡쳤어.